네, 지금 이 강릉 산불이 심각한 곳은 여기가 바로 도심과 매우 가까운 곳이고 그래서 주민들이 지금 대피를 하고 있고 바람이 워낙 세기 때문에 헬기가 진화를 하기가 어렵다는 것입니다. 그래서 저희가 지금 현장에 가까운 분 한 분을 전화로 연결했습니다. 네, 현재 있는 관광객 한 분을 저희가 전화로 연결했는데요. 이성남 선생님 나와 계시죠? 네. 아니요. 네. 들리십니까? 네, 안녕하세요. 예. 지금 계신 곳부터 좀 어느 곳에 계신지 좀 설명을 해주실 수 있을까요? 네, 저는 경포 호수 바로 앞에 있는 호텔에 지금 묵고 있고요. 지금은 예. 대피 중에 있어요. 어디로 어떻게 대피를 하고 계신가요? 네, 우선은 강릉역 쪽으로 조금 저 서울에 거주해서 가볼까 하고 있는데 여기 길 근처로 지금 통제하고 있어서 움직이기도 조금 어려운 것 같아요. 예. 경포호수 인근에 이제 호텔이라고 하셨는데 지금 계신 곳에서도 산불에서 발생하는 그 연기나 불길 같은 게 보이는 지점인가요? 네, 맞아요. 지금 근처에 카베이 호텔이라고 하는 쪽으로 지나고 있는데요. 예. 연기가 그 산불 난 곳 길 건너 쪽인데 이쪽으로 연기가 자욱한 게 너무 많이 와서 저희도 시야가 조금 불편한 상황이에요. 연기도 많이 넘어왔고요. 대략 육안으로 보시기에 지금 불이 나고 있는 곳하고 지금 그 계신 곳하고 어느 정도 거리가 떨어진 것입니까? 저희가 건너 쪽이어가지고 네. 그래도 조금 거리는 조금 되는 것 같아요. 강 건너 쪽이어가지고요. 네. 처음에 몇 시쯤에 어떻게 어디로 대피하라 이런 것을 어떻게 통보를 받으셨나요? 아니요, 그거는 재난 문자로 저희 언니한테 문자가 왔고, 저는 아침에 한 8시쯤 일어나서 그 강 건너 쪽 뷰를 보다가 산불이 난 거 알고 제보한 거예요. 예. 지금 거기 호텔에 계신 투숙객들은 거의 다 빠져나온 상황인가요? 네, 맞아요. 저희 호텔에서도 거의 투숙객들이 나왔고, 근처 쪽에 있는 큰 호텔에서도 투숙객들이 지금 나와서 택시 불러서 막 이동 중에 있어요. 네, 주변에 사람들이 굉장히 많고 혼잡한 상황입니까? 네, 조금 그런 상황이고요. 그 소방서 분들이 그쪽 연기가 더 심한 쪽은 가지 못하도록 통제하고 경찰분들도 나와주세요. 네. 예. 그 현지에 지금 강풍이 굉장히 심해서 헬기가 지금 진화를 못하고 있는 상황이라고 하던데 강풍이 어느 정도 심한가요? 여기 강포 호수가 조금 그래도 잔잔한 편인데 바다 파도처럼 엄청 일렁이고 있어가지고 그 바람 강풍은 좀 심한 것 같아요. 네. 아까 8시쯤에 처음 이제 그 상황 접하셨을 때하고 지금하고 비교하면 연기나 이 불길이 좀 더 심해지고 있습니까? 어떻습니까? 처음 발화된 지점에서 뒤쪽으로 많이 갔고요. 네. 연기가 거뭇게 올라왔다가 잦았다가 왔다 갔다 하는 상황이에요. 네. 예. 지금 묵고 계신 그 호텔 주변에도 다른 펜션이나 호텔 같은 그런 숙박 시설이 많이 밀집돼 있었나요? 네, 맞아요. 여기 그 큰 호텔이 좀 스카이 호텔 있는 쪽인데 그쪽에서도 연기가 좀 자욱해서 거기 투숙객들도 좀 자꾸 나오고 계신 것 같아요. 네. 자, 지금 저희가 보여드리고 있는 화면이 그 CCTV로 본 지금 바람이 얼마나 강한지를 알 수 있는 속초 쪽인 것 같습니다. 고속도로 나무가 막 그 카메라 자체가 막 흔들리고요. 지금 바로 앞에 있는 그 풍향계죠, 풍향계. 풍향계는 거의 지금 그 식별을 못할 정도로 잠깐만 한번 자막을 빼볼까요? 네, 이게 이제 연곡국 7번 국도 연곡교차로인데 저쪽 오른쪽이 강릉 쪽으로 가는 그리고 이쪽이 이제 왼쪽이 속초 쪽으로 오는 방향인데 이 풍향계가 거의 정신없이 흔들리고 있습니다. 예. 경포호수 근처 호텔에 계셨고 지금 대피하고 있는 상황이라고 하셨는데 연기가 지금 넘어오고 하면은 지금 질서 있는 대피하기에 좀 힘들고 그런 상황은 아닙니까? 좀 그렇지는 않은 것 같고요. 예. 그래도 조금 안내를 잘 해주고 계신 것 같아요. 그래서 연기가 안 나는 다른 쪽으로 우회적으로 차량들이 가도록 안내해주고 계세요. 예. 지금 가고 계신 길은 지금 연기가 시야를 가릴 정도는 아니군요. 네. 그래서 반대쪽으로 가고 있어요. 예. 네. 자, 혹시 저희가 안 여쭤봤는데 좀 현장 상황이나 좀
필요하신 거나 좀 말씀하시고 싶은 건 없습니까? 저 서울에서 살아서 산불이 지방에서 이렇게 나는 거 실제로 본 게 처음인데, 네. 네, 빨리 수습이 잘 되고 진화됐으면 너무 좋겠어요. 네, 네, 알겠습니다. 안전에 유의하시고요. 빨리 안전한 곳으로 대피하시기 바라고 혹시 좀 알려주실 게 네네. 있으면 새로운 네네. 것이 이제 알려주실 게 있으면 연락 주시기 바랍니다. 네, 알겠습니다. 네, 감사합니다. 네, 감사합니다.